จ้ะ อู้ย งาม เปีย ดอกงามครับหม่องนี้ สี่ดอก ดอกนี่ โอ้ หมู่อยู่พี้ครับผม สวัสดีตอนเช้าครับผม สู่ผู้สู่คน มื้อนี้เปิดคลิปแบบด่วนๆ ครับผม ขี่มอไซค์มา มาพ้อเห็ดตะไคร้ครับผม ดอกงามๆ นะครับผม อยู่ข้างทางครับ ขับรถมากำลังสิไปป่าเห็ด บรรยากาศเช้านี้นะครับ อำเภอแม่ลาน้อย จังหวัดแม่ฮ่องสอนนะครับผม มาพ้อเห็ดตะไคร้ พู้น พี่น้องเห็นบ่ ดอกงามๆ นะครับ อยู่ข้างทาง ก็เลยเบรกรถเก็บ นี่ครับผม อยู่ใต้ขอนไม้นี่ก็มีอีกนะครับ เนี่ย เห็นบ่ ดอกงามๆ เลยครับผม อ่ะ มาแล้วครับผม กำลังขึ้นมา เมื่อวานนี้ก็ได้สามดอกนะครับ น้องแพงได้สามดอก ดอกเขียวๆ งามเลยครับ เบิ่งดอกนี่พี่น้องครับผม พุ้นอะ ดอกนี่กำลังขึ้นมาครับ นี่ใต้ขอนนี่อีก เดี๋ยวเอาขอนออกก่อน โอ้โห สองดอก เฮ้ย เกือบไปแล้ว เกือบพัง อู้ จุ่มมึงไง ดอกนี้ครับผม อู้ แล้วแรงเลยนะครับเนี่ย ได้ป่นหม่องใหญ่ นี่ดอกน้อยมัน นี่ อู้ ดอกนี่ พุ้นอะ อีกดอกครับ พังแล้ว โอ้โห แต่ดอกนี้ โอ้ นี่เด้ กำลังเห็น อีกสองดอก สามดอก อุ๊ย ขาหัก ดอกนี้เน่า เปื่อยเบิด ครับ อีกดอก นี่ครับผม พังเบิด ขออนุญาตวางแบบนี้นะครับผม อันนี้ก็ปล่อยเป็นเสี้ยต่อ นี่ครับผม หม่องนี้แล้วแรงเลย หนึ่ง สอง สาม สี่ แปดดอกครับผม นี่ ยังบ่เบิด มีอีกดอก นี่ นี่ดอกหนึ่งกำลังออก 10 ดอกพอดีครับผม หม่องนี้ นะ เข้าป่ากันครับบัดนี้ เมื่อวานนี่ก็มาเก็บอยู่นี่ครับ เป็นพวกเห็ดกอแดง เห็ดรวมนะครับ บ่รู้ว่าสิมีบ่มื้อนี้ ฝนมันตกทุกมื้อนะครับ เฮ็ดให้เห็ดมันเปื่อยนะครับ บ่รู้ว่าสิเก็บได้บ่ นี่เห็ดตะไคร้เฮาก็ได้หลายเติบนะครับ พ้อเห็ดหน้าแหล่ดอกหนึ่งครับ สองดอก ดอกหนึ่ง แล้วมันมีสองดอก นี่ครับผม ขึ้นมาใหม่ นี่ผมเคลียร์เมื่อวานนี่แหละ นะครับ นี่ โอ้ เหลืออยู่ครับ นี่ดอกหนึ่ง นี่ กอแดงน้อย เมื่อวานนี่เก็บบ่เบิด อีกครับผม สองจูม มีอีกนะครับเนี่ย โอ้ เปื่อยไปแล้วดอกหนึ่ง ครับ อ๋อ คือทันได้เปื่อย เปื่อยโพดครับ อีก นี่ครับ ดอกงามๆ นี่ล่ะ เห็นอยู่นี่ ดีบ่ ได้อยู่ครับผม นี่ อันนี้คือเห็ดหน้าเขียวครับผม หลายๆ คนคิดว่าเห็ดตะไคร้เนาะครับเนาะ แต่ว่าอันนี้บ่หอมนะครับผม รสชาติก็คือจั่งเห็ดดินนะครับ เห็ดดินทั่วไป ขึ้นหลาย นี่ครับ อีกดอกหนึ่งนะครับ นี่ คล้ายเห็ดไข่บ่ครับผม แต่ว่าอันนี้บ่หอมนะครับ นี่เป็นเห็ดแป้งครับผม เห็ดน้ำแป้ง เห็ดหน้าขาว พ้อเห็ดถ่านนะครับผม สามดอก เห็ดถ่านน้อย เห็ดหน้าแหล่นะครับ หม่องตรงหมู่บ้าน แต่อีกดอกหนึ่งครับ พู้นอีกดอกหนึ่ง เหลือบ่หลายครับผม นี่ อู้ ดอกงามๆ อึ๊บ สามสี่ดอก ห้าดอก อีกดอกครับ นี่ ดอกกำลังแกงแซ่บ ดอกเดียว เกิดเป็นหมู่ดีนะครับ เห็ดอันนี้ ถ้าพ้อก็เคลียร์เบิ่งหมู่มันดีๆ ดอกจุ่มๆ หน้าเขียวครับ สองดอก เห็ดกอ โอเค นี่ ดอกนี้เปื่อยครับผม อีกดอกครับ โอ้โห ดอกงามๆ เลยครับนี่ เกิดมาทางนี้อีกครับ สองดอก โอ้ย บ่ได้อีกนะครับ ปวกกิน อ่ะ สะสมไปเรื่อยๆ ครับผม นี่ มื้อนี้เอาตาใหญ่มาครับ เห็ดนาแลนะครับ วิ พุ้นอีกสองดอก เปื้อนเบิด ฝนตกค่ำครับผม นี่ ดอกงามครับ เห็ดนาแล ดอกนี้แมงกินอีกแล้วครับ นี่ สองดอกงามๆ นี่อีกนะครับ โอ้ย แมงเจาะ ดอกงามอยู่ครับผม แต่ว่าขานี่บ่ได้ละ นี่จูมมันครับผม นี่จูมเดียว ดอกนี้ครับผม เห็ดแป้งครับอันนี้ มีอีกสองดอกครับ แม่นบ่ โอ้ แม่น แต่ว่ามันเปื่อยไปแล้วครับ ดอกหนึ่ง สามดอก แนมเห็นเห็ดนาแลครับผม พุ้นน่ะ ดอกใหญ่ โอเค ดีครับผม เป็นหมู่เลยครับ โอ้ ดอกใหญ่ครับผม โอ้ย ขาผุ เสียดายเนาะครับเนาะ ได้แต่ดอกครับผม ดอกใหญ่เลย ซุมนี่เปื่อยเบิด เปีย ดอกงามๆ ครับหม่องนี่ สีม่วง ม่วงเค็มนะครับ พันธุ์นี่ ดอกนี้ได้บ่ อุ๊บ ได้แต่ดอก เอาอยู่ครับผม อีกดอกหนึ่ง อันนี้เห็ดถ่านน้อยครับ เห็ดนาแล บ่ได้แล้วครับผม แมงกินเบิด อู้ เปีย เห็ดนาแล แต่ดอกใหญ่ๆ ครับผม ก็เห็ดกออีกหมู่หนึ่งครับผม นี่ พุ้นน่ะ หลายดอกอยู่ครับผม กอแดงน้อย มีดอก อู้ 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 ดอกครับ อีกสามสี่ดอก นี่ งามๆ เปื้อนเบิดครับผม สามดอก นี่เห็ดนาแลก็มีครับผม ดอกจุ่มนี่ขึ้นลา อ้อ เห็ดนาแลอีกหมู่หนึ่งครับผม พุ้นน่ะ จุ่มงามๆ เลยครับ สามดอกหั่น ดอกนี้แมงเปื่อยโพด บ่เอา เอาดอกนี้ครับผม พุ้นน่ะ อู้ จุ่มนี่ นี่นะครับ ทางล่างนี่ดอกหนึ่งครับผม เพีย อู้ งาม ขานะผุ จีน้อยมัน นี่ครับผม ชันเบิด ได้บ่ดอกนี่ เฒ่าโพดครับผม สองดอก ได้บ่ ได้อยู่ครับ เห็ดกอแดงหมู่หนึ่ง เปื่อยโพด ขึ้นราเบิด นี่จูมมันครับผม สองดอก เห็ดนาแลอีกดอกหนึ่งครับผม นี่ อุ๊บ ดอกน้อยๆ อุ้ย เห็ดกอแดงอีกหมู่หนึ่งครับผม อยู่ทางล่างพุ้นครับ หลายดอกอยู่ เห็ดนาแลก็มีครับผม อู้ พุ้นน่ะ เป็นพืดลงไปพุ้นครับ พ้อหมู่มันแล้ว ดอกส่ำนี้กำลังงามครับผม ดอกนี้เอาบ่เนี่ย ทรงเฒ่าแท้ ดอกนี้ปล่อยไว้ครับผม ขาขึ้นรานะครับผม โอ้ เป็นหมู่อยู่พี้ครับผม หลายดอก นี่ครับ ขึ้นราบ่ดอกครับผม โอ้ย ขึ้นราเบิด บ่ได้ครับ เห็ดนาแลก็เกิดอยู่นำกันครับผม กำลังงาม อีก นี่ดอกตูม อู้ ขึ้นราเบิด ติดกันไปเบิดครับผม ดอกนี้เด้ งาม โอ้ กะต่ามื้อนี้เป็นสีม่วงๆ แดงๆ ครับผม เห็ดถ่านก็มีครับผม เนี่ย เกิดอยู่นำกัน เห็ดก็ได้ เบิ่งหม่องวางกะต่าบ่มีครับ ถ่านน้อย เปื้อนเบิด แต่ขี้ตม อีกสองดอกครับ ยังบ่เบิดครับหมู่นี่ สามดอก เปื่อย บ่ได้ครับ หมู่ใหญ่เลยครับหม่องนี้ จูมหนึ่งครับ เห็ดนาแล อีกครับ อู้ ดอกงามๆ เลย ดอกนี้บานแล้วครับผม อ้าว ใกล้เต็มตาใหญ่เลยครับผม มื้อนี้เอาตาใหญ่มาครับ ปุ๊ด หนักแล้ว เห็ดแดงครับผม นี่ครับผม หลายคนสอบถามว่าเห็ดแดงขาแดงมันขมบ่นะครับผม ผมบอกไว้เลยว่าบ่เสมอไปนะครับ มันอยู่ที่ชนิดครับผม นี่ชนิดนี่ผมเอาไปกินแล้วนะครับ หรือว่าซิมเบิ่งสดๆก็ได้ครับผม ส่วนมากมันสิหืนหรือว่าขมอยู่ขามันนะครับ เห็ด เคี้ยวเบิ่งนะครับ บ่ต้องกลืนนะครับ ถ้ามันหืนหรือขมนี่ก็คือรับรู้ได้เลยครับผม นี่อันนี้ก็คือหวานอยู่นะครับผม ย้ำอีกเทื่อนึงว่าเห็ดแดงขาแดงขมบ่ ไม่เสมอไปนะครับผม อยู่ที่ชนิดเห็ด บางชนิดก็ขม บางชนิดก็บ่ขมนะครับ ส่วนชนิดนี้บ่ขมนะครับผม จุ่มน้อยมัน นี่ครับ จุ่มน้อยมันขาขาวเห็นบ่ครับนี่ อีกครับ เกิดลงมาทางล่างนี่ ดอกนี้เฒ่าโพดบ่เอา นี่กำลังงามครับผม อีกนะครับ สองดอก เอ้า ดอกหนึ่งผมเหยียบไปแล้วครับผม นี่นะครับผม ได้ประมาณห้าหกดอกครับ เห็ดกอขาแดงนี่แหละครับผม ที่หลายๆคนสงสัยว่าบ้านผมคือจั่งขมแท้นะครับผม กะขมนะครับผม ชนิดขมมันคนละชนิดกันครับ ถืกชนิดขมกะขมนะครับผม ถืกชนิดบ่ขมกะบ่ขมเนาะครับเนาะ เห็ดแดงนี่มีเป็นแบบว่าสิบชนิดเลยนะครับผม นี่ก็อีกชนิดหนึ่งนะครับ ที่เก็บมามื้อนี้นี่น่าจะสามชนิดแล้วครับผม นี่อีกชนิดหนึ่ง นี่ชนิดหนึ่ง แล้วก็เห็ดกอแดงน้อยอยู่ทางล่าง อีกชนิดหนึ่งนะครับผม เนี่ย หลายชนิดก็คือจั่งเห็ดนาแลครับผม เห็ดนาแลก็มีอยู่หลายชนิดนะครับ นี่ แหล่ๆน้อยๆแบบนี้ แล้วก็แหล่ปื้อๆแบบนี้นะครับผม นี่ก็มีหลายชนิดคือกัน เห็ดแดงนี่เยอะครับผม หลาย ต้องแยกให้ออก เก็บให้เป็นนะครับ บ่แน่ใจก็ถามผู้ฮู้นะครับผม อ่ะ เต็มตาแล้ว เดี๋ยวผมก็สิอวยกลับนะครับบัดนี้ อวยกลับก็คือสิได้เพิ่มแน่จักหน่อยนะครับ นี่จุ่มหนึ่ง พ้อเห็ดนาแลอยู่ข้างล่างพู้นนะครับ สองดอกสิ อีกจุ่มหนึ่งนะครับเนี่ย นาแล นี่เห็ดถ่าน นี่ดอกงามๆเลย แต่ว่าขาแมงกิน เหลือแต่ดอก อีกดอกครับ เห็ดถ่านน้อย อันนี้เห็ดนางงัวนะครับ มันหืน มื้อนี้ผมก็เลยบ่เก็บนะครับ เห็ดนาแล นี่พ้อเห็ดกออีกแล้วครับผม ดอกกำลังงาม สาม อู้ ดอกนี่ พุ้นน่ะ อีกสามสี่ดอก ดอกหนาดีครับผม นี่ดอกจุ่ม สองจุ่ม อีกจุ่มหนึ่งครับผม อู้ย เต็มตาปะหล่อ มันมานครับ พุ้นน่ะ เห็ดแดงเห็ดนาแล เอาละครับผม สวยเติบแล้วครับ เดี๋ยวย่างลงเขาแล้วครับผม ก็ได้กะตาหนึ่งพอดีนะครับเนาะ เดี๋ยวไปสรุปผลงานกับของน้องแพงนะครับผม อยู่ทางออก น้องแพงกะถ่าอยู่ทางลงนะครับ บ่ฮู้ว่าหมานบ่ อ่ะ ก่อนกลับบ้านมาเบิ่งผลงานนั่น ได้หลายบ่ บ่หลาย โอ้ แต่ได้ มื้อนี้หายากนะ หายากเจ้า ไปบ่ถืกหม่องว่า เสีย โอ้โห เพลงมาบ่ถืกหม่อง มื้อนี้หมานๆ ครับผม พู้นน่ะ ก็ได้หลายเติบนะครับ สองคนนี้รวมกันแล้วก็ได้เกิน 5 โลอยู่นะครับ คิดว่านะ นี่ครับ เห็ดนาแล เห็ดกอแดง เห็ดดิน เห็ดรวม เห็ดตะไคร้นะครับผม ของแพงเป็นเห็ดผึ้ง เห็ดละโงก เห็ดผึ้ง นะจ๊ะ เห็ดละโงกก็มี เจ้า นะครับ ปะปายนะครับผมมื้อนี้ เอ้า หมานเติบอยู่ครับผม ก็ขอบคุณทุกไลค์ทุกแชร์ครับ ทุกการติดการตามครับผม มื้อนี้ก็ถือว่าหมานเติบเนาะครับเนาะ พิกัดก็ยังอยู่อำเภอแม่ลาน้อยครับ จังหวัดแม่ฮ่องสอนนะครับผม หมานๆ อ่ะ พ้อกันใหม่คลิปหน้าครับ คลิปนี้มีเพียงเท่านี้ครับผม สวัสดีครับ สวัสดี